އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑާ ބައްދަލުކޮށްލާތީ. އަޅުގަނޑަށް ކިޔަނީ ހުސެން ފަހުމީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަޅުގަނޑު ސްޓެލްކޯގެ މެނޭޖިން ޑިރެކްޓަރ އައްޔަން ކުރަމުން ނިންމެވުމާ ގުޅިގެން އަޅުގަނޑު ދެންނެވިން. ރައީސޭ އަޅުގަނޑަށް ގާބިލްކަން މި ލަޔާގަތާ ގާބިލްކަން ހުރި މަތީ މިންވަރަކަށް އަޅުގަނޑު ރައީސަށް ހިދުމަތް ކޮށްދެއްވާނަމޭ، ގައުމަށް ހިދުމަތް ކޮށްދެއްވާނަމޭ. ދެން މި ކުންފުނީގެ އެމްޑީ ކަމާ އަޅުގަނޑު ހަވާލުވީ އަޅުގަނޑުގެ ގާބިލްކަން ހުރީމަ، މި ކުންފުނި ހިންގަން އެ ތަޖުރިބާވެސް ހުރީމަ، ތަން ވަރަށް ބޮޑަށް އެނގޭތީވެ. އެހެން ނޫންނަމަ އަޅުގަނޑަށް އެހާ ފަސޭހަ ނުވީސް ކަންނޭނގެ މި ކުންފުނި ހިންގާކަށް. އަޅުގަނޑު މި ކުންފުނީގަ މަސައްކަތް ކުރާތާ ގާތްގަނޑަކަށް 25 ވަރަކަށް އަހަރު ވެއްޖެ. ސްކޫލް ނިންމާފަ ޖޮއިންވީ ސްޓެލްކޯއަށް. އެއީ 1998ގަ. އެހެންމަ އަޅުގަނޑަށް ކިޔަވަދިނީވެސް މި ކުންފުނި މާސްޓަރ ޑިގްރީ އާ ހަމަޔަށް އިނގިރޭސިވިލާތަށް ފޮނުވާ. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު މި ކުންފުންޏަށް ދަރާ އެބަ. އަޅުގަނޑު މި ކުންފުންޏަށް ހިދުމަތް ކުރަން ޖެހޭ، ގައުމަށް ހިދުމަތް ކުރަން ޖެހޭ. އެހެންވީމަ އަސްލު މަގާމާ ހަވާލުވީ. ގެންނަން ބޭނުންވާ އެންމެ ބޮޑު ބަދަލަކީ މުވައްޒަފުން އުފާކުރުން އިނގޭތޯ. މުވައްޒަފުންނަށް ޔަގީންކަން ދިނުން، މުވައްޒަފުންނާ ދޭތެރޭ ކަންތައްތައް ކުރާނެ އޯގާތެރިކޮށް ކަމަށް. މުވައްޒަފުންނާ ދޭތެރޭ ނަހަމަ ގޮތުގަ ނުވަތަ ތަފާތުކުރުން ނުބާއްވާނެ ކަމަށް. މުވައްޒަފުންނަކީ ދިވެހިން ހަމަ މުސްލިމުން މިތާ ތިބި. ސައްތައިން ސައްތަ ދިވެހި ކުންފުންޏެއް މި ކުންފުންޏަކީ. ބޭރު ބަޔަކު މަސައްކަތެއް ނުކުރޭ މިތާކު. އެހެންމަ އަޅުމެން ތަފާތުކުރުމުގެ ބޭނުމެއް އަޅުގަނޑަކަށް ނުއެއް ފެނޭ އިނގޭތޯ. އެހެންމަ އަޅުމެން ބޭފުޅުންނަށް އަތްދިއްކޮށްލަން ބޭނުންވަނީ އަޅުމެން އޯގާތެރިކަމާއެކު ކަންތައްތައް ކުރާނީ. ތިބޭފުޅުންގެ ތެރޭ ތަފާތުކުރުމެއް ނުބާއްވާނަމޭ. ސިޔާސީ މައްސަލަ ކޮންމެ ޕާޓީ ވިޔަސް، ކޮންމެ ކުލައެއް ވިޔަސް، އަޅުމެން ތަފާތެއް ނުކުރާނަން ތެރޭ. ދެން އަޅުގަނޑު ބޭފުޅުންނަށް ދެންނެވީ، ހިނގާށޭ ޕާޓީ ފިކުރު، އެ ބޭފުޅެއް ކަމެކޭ ޕާޓީ ފިކުރު. މަސައްކަތް ކުރާ އެކަތިގަނޑަކަށް ވެގެން މަސައްކަތް ކުރާށޭ. އެކަތިގަނޑަކަށް ވެގެން މަސައްކަތް ކުރީމަ ރައްޔިތުން ވެސް ލޯބިވާނެ، އަޅުމެން ރައްޔިތުންނަށް ހިދުމަތް ވެސް ކޮށްދެވޭނެ މާ ރަނގަޅަށް. އެހެންމަ އެއީ އަޅުމެންގެ ފިކުރަކީ، އެއީ މުވައްޒަފުން ވެސް ބޭނުންވާ ގޮތަކީ. އަގު ހެޔޮ ކުރާކަށް، އަގު ހެޔޮ ކުރާ އަޅުމެންނަށް، އަޅުގަނޑަށް ވިސްނޭ ވިސްނުމުގަ ދެ މޮޑެލެއް އޮތީ. އެއްގޮތަކީ ކުންފުނި ފައިދާވާ ކުންފުންޏަކަށް ބަދަލުކުރުން ފުރަތަމަ ކަމަކަށް. އެ އަޅުމެން ރިނިއުބަލް އެނަޖީ ހޯދާ ނަމަވެސް، ޚަރަދު ކުޑަކޮށްގެން ނަމަވެސް، މިހާރު މި ޕްރޮކިއުމަންޓް ސިސްޓަމްގެ ތެރޭގަ މީގަ ޚަރަދު ކުޑަކުރުމަށް އަޅުމެން ކުރެވޭނެ ކަންތައްތައް އެބަހުރި. ދެން އަޅުގަނޑު އޭގެ ތަފްސީލަކަށް މާ ބޮޑަށް ދާކަށް ބޭނުމެއް ނޫން. އެހެން ނަމަވެސް، ޕްރޮކިއުމަންޓް އެއްޗެއް މުދާ ގަތުމުގަވެސް އަޅުމެން އެފިޝަންޓްކޮށް މުދާ ގަތުން، އޭގެ އިތުރަށް އަޅުމެން ރިނިއުބަލް އެނަޖީއަށް ގޮސްގެން މުސްތަގްބަލުގަ އަޅުމެންނަށް ކުންފުންޏެއް ފައިދާވާ ކުންފުންޏަކަށް ހެދޭނެ. ރައީސްގެ ވައުދުފުޅަކީ، 5 އަހަރު ތެރޭގަ ނިއު އެންޑް ރިނިއުބަލް އެނަޖީއަށް ދިއުން. އަޅުމެންގެ ޓާގެޓެއް އެބަ. އަޅުމެންގެ ޓާގެޓަކީ އަޅުމެންގެ ރަށްތަކުގެ ތެރެއިން ކުދި ރަށްތައް ދެތިން ރަށް، ހަތަރު ރަށް ވަރު ސޯލާއަށް ދިއުން އިނގޭތޯ. 12 ގަޑިއިރު ނުވަތަ 15 ގަޑިއިރު ސޯލާ ވިތް ބެޓްރީސް ގޮސްގެން މޮޑެލްތަކެއް ކްރިއޭޓް ކުރުން. މޮޑެލްތަކެއް ކްރިއޭޓް ކޮށްގެން އެއީ މުސްތަގްބަލު އަޅުމެން ހުރިހާ ރަށްތައް ޑުޕްލިކޭޓް ކުރެވިދާނެ މޮޑެލަކަށް ދެއްކުން. އެހެންމަ ކަރަންޓު އަގު ހެޔޮ ކުރަންޏާ އަޅުގަނޑަށް ވިސްނޭ ވިސްނުމުގަ ފުރަތަމަ ކަމަކަށް ކުރަން ޖެހެނީ ކުންފުނި ފައިދާވާ ކުންފުންޏަކަށް ހެދުން. އެ ފައިދާ ބޭނުން ކޮށްގެން ކަރަންޓު އަގު ހެޔޮ ކުރުން. ދެން ދެވަނަ މޮޑެލަކަށް އަޅުގަނޑަށް ފެންނަ މޮޑެލަކީ ސަރުކާރުން ނުވަތަ ދައުލަތުން ކަރަންޓު އަގު ހެޔޮ ކުރުން. އެއީކީ ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި މޮޑެލް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. ސަބަބަކީ ދައުލަތަކީ ފައިސާ ހުންނަ ތަނެއް ނޫން. ދައުލަތަށް ފައިސާ މި ލިބެނީ ޓެކްސް ޕޭޔާސް ލާރި ދެއްކީމަ. އެހެންމަ ޓެކްސް ޕޭޔާސް ލާރިން އަސްލުގަ ރީޕޭ ކުރުން ކަހަލަ ކަމަކަށް މި ވަނީ. އެހެންވީމަ އެއީކީ އަސްލުގަ އަގު ހެޔޮ ކުރުމެއް ނޫން. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން މުޖްތަމަޢު އެބަތިބި ސަބްސިޑައިޒް ކުރަން ޖެހޭ ބަޔަކު. އެ މޮޑެލްއެއް ކަންނޭނގެ ރައީސް އެ ގެންގުޅުއްވަނީ މިވަގުތު. ވަކި ބަޔަކަށް ޓާގެޓެޑް ސަބްސިޑީސް ދިނުމުގެ މޮޑެލް ކަންނޭނގެ އަސްލު ރަނގަޅު މޮޑެލްއަކީ. ބްލޭންކެޓްލީ އެންމެންނަށް އަޅުމެން އަޅުގަނޑުވެސް ބޭނުންވާނެ ބިލު ކުޑަވާން. އަޅުގަނޑަށް އެނގޭ ހުރިހާ އެންމެންވެސް ބޭނުންވާނެހެން. އެހެން ނަމަވެސް، ވިސްނާލަން ޖެހޭ ކަމަކީ، ސުނާމީއަށް ފަހުގަ ދިވެހި ދައުލަތަށް ބަޖެޓް ދުވަހަކު ސަރޕްލަސްއަކަށް އައިސްފަކާނެ މިހާތަނަކަށް. ސުނާމީއަށް ކުރިން ދިވެހި ދައުލަތަށް ބަޖެޓަކީ ސަރޕްލަސް ބަޖެޓެއް. އަޅުމެން މިހާރު މިތިބި ހާލަތަކީ ދަރަނި ވަމުން ވަމުން ގޮސް ލޯން ނަގަމުން ނަގަމުން ގޮސް އިތުރަށް އެ ފައިނޭންސް ކުރުން ވެސް ލޯން ނަގާ ފައިނޭންސް ކުރަން ޖެހެނީ. އޭގެ އިތުރަށް އަޅުމެންގެ ހާލަތު ބުނެދޭން ބޭރު ގައުމުތަކުގެ އެޖެންސީތަކުން، ފަންޑިން އެޖެންސީތަކުން މިހާރު މި އަންނަނީ ބައްލަވާ މިހާރު ހާލަތު ވަރަށް ގޯސްވެއްޖެ. ދަރަނިވެރި ވަނީ. އެ ކުރި އަޅުމެން ވިސްނަން އެބަޖެހޭ ކަންނޭނގެ މިކަން. އަޅުގަނޑު ނުދަންނަވަން ވެސް އަގު ހެޔޮ ނުކުރާ ވާހަކަ އެއް ނޫން މި ދަންނަވާ އެއްޗަކީ. އަޅުގަނޑަކަށް ނުއެއް ފެނޭ މިވަގުތު ގައުމުގެ ހާލަތު މިއޮތް ގޮތުން، އިޤްތިޞާދީ ގޮތުން ކޮންމެސް ވަރަކަށް ފައިނޭންސް ދާއިރާ ކިޔަވާ ހުރި މީހަކަށް ވާތީ. އަޅުގަނޑަކަށް ނުފެނޭ ދައުލަތުން މިކަންތައް ކޮށްފިއްޔާ، އެންމެންނަށް ސަބްސިޑައިޒް ކޮށްފިއްޔާ އަޅުމެންނަށް މި ސަރުކާރު މުސްތަގްބަލް އެހާ ރަނގަޅުވެދާނެ ކަމަކަށް، ދައުލަތުގެ މުސްތަގްބަލް އަންނަ ޖީލްތަކެއް އެހާ ރަނގަޅުވެދާނެ ކަމަށް. އެހެން ޓާގެޓެޑް ސަބްސިޑީސް ދީފިއްޔާ ހަމަ ރަނގަޅުވާނެ. ނިކަމެތިން އެބަ ތިބި ގައުމުގަ ސަބްސިޑީސް ބޭނުންވާ. ދެން ކުންފުނި އަޅުމެން އިރާދަ ކުރެއްވިއްޔާ އަޅުމެން ބަލާނަން ފައިދާވާ ކުންފުންޏަކަށް ހެދޭތޯ އަނެއްކާވެސް. ހަދައިގެން މުސްތަގުބަލުގަ maybe within 5 years time އަޅުމެން އެ މޮޑެލަށް ވޯކްކޮށްގެން ކޮންޓިނިއުއަސްލީ އަޅުމެން ފައިދާވާ ތަނަކަށް ހަދައިފިއްޔާ، ކުންފުންޏަށް ލިބޭ ފައިދާ ކަރަންޓު އަގުހެޔޮކުރުން އެ ކުރެވިދާނެ ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްލޭނަކީ ހަމަ ސޯލާ ނުވަތަ ނިއު އެންޑް ރިނިއުވަބަލް އެނަޖީ، އޭގެ މާނައަކީ ވޭވް އެނަޖީ ވިޔަސް އަދި ވިންޑް އެނަޖީ ވިޔަސް ކޮމްބައިން ކޮށްގެން އަޅުމެން ނެރެވިދާނެ. 33%އަށް ވުރެ ބޮޑު އަދަދެއް ވިޔަސް. އަޅުމެން މިހާރު ސްކޮޓިޝް ޕާޓީއަކު އަޅުމެންނާ ސްކޮޓިޝް ވޭވް ބޭނުންކޮށްގެން ކަނޑުގެ މޫދު ވޭވް ބޭނުންކޮށްގެން ކަރަންޓު އުފައްދާ ބަޔަކަށް އެޕްރޯޗް ކޮށްފައިވޭ އަޅުމެންނަށް. ހިނގާށޭ ޕައިލެޓް ޕްރޮޖެކްޓެއް ހިންގަމުން. އަޅުގަނޑަށް ހީވަނީ ސަކްސެސްފުލް ވާނެ ރާއްޖޭ ކަނޑުތަކު ބޭނުންކޮށްގެން އެ އެނަޖީ ބޭނުންކޮށްގެން އަޅުމެންނަށް ކުރެވިދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމަ އަޅުމެންގެ އިންޖިނިއަރުން މިހާރު ވޯކް ކުރަމުން އެބަދޭ ޕައިލެޓް ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ. ހަމަ ޑިފަރެންޓް މަލްޓިޕަލް ސޯސް ބޭނުން ކޮށްގެން ކަންނޭނގެ އަޅުމެންނަށް ސަކްސެސްފުލް ވެވޭނީ އަސްލުގަ. ރާއްޖޭގެ ފުރުސަތެއް އެބައޮތް ކަންނޭނގެ. ދެން ސޯލާ އިނީމަ އެޑްލް ލޮކޭޝަންގަ އަޅުމެން މިއޮތީ އީކުއޭޓާގަ. ޕްލަސް މޫދު އެބައޮތް ދެއްތޯ ވަރަށް ބޮޑު. އެހެންވީމަ ކޮމްބައިން ކޮށްގެން އަޅުމެންނަށް ރަނގަޅު ޕަސެންޓޭޖެއް ނެރެވިދާނެ ކަންނޭނގެ ނިއު އެންޑް ރިނިއުވަބަލް އެނަޖީގެ ދާއިރާއިން. އަޅުމެންނަށް ސޯލާ ނުވަތަ ނިއު އެންޑް ރިނިއުވަބަލް އެނަޖީ ބޭނުންކޮށްގެން ފައިދާ ވާނެ ބެޓްރީ ބޭނުންކޮށްގެން. ދެން ބެޓްރީ މިވަގުތު ދުނިޔެ ބާޒާރުގެ އެހާ އަގުހެޔޮވެސް ނޫން އިނގޭތޯ. އަގަށް ބަލާއިރުގަ ޖެނެރޭޓަރ ގަނެ ޑީސަލް ބޭނުންކޮށް ކަރަންޓު އުފެއްދުމަށް މާ އަގުބޮޑު ބެޓްރީ ގަނެގެން ކަންތައް ކުރަނީ. އަޅުމެން ދެކެން ބޭނުންވަނީ ދުނިޔެ މިގޮތަށް ބަދަލުވަމުން ދަންޏާ ދުރު ނޫން މުސްތަގުބަލެއްގަ ބެޓްރީވެސް ހަމަ ރިވޮލޫޝަން އަންނާނެ ކަމަށް، އައިސްގެން ބެޓްރީތަކު އަގުހެޔޮ ވާނެ ކަމަށް. އެހެންވީމަ އަގުހެޔޮ ވަންދެން ތިބުމުގެ ބަދަލުގަ އަޅުމެން ބޭނުން ކުޑަ ރަށެއް އެ މޮޑެލް ގެންނަން. އަޅުމެންގެ ރަށްތަކުގެ ތެރެއިން އެބަހުރި ގާތްގަނޑަކަށް 58 ނުވަތަ 60 ކޮންސިއުމަރުން އުޅޭ ރަށްތައް ވެސް އެބަހުރި. ހަމަ ކުޑަ ރަށެއް އެއްރަށް ނަމަވެސް ދެރަށް ނަމަވެސް މޮޑެލް ކްރިއޭޓް ކޮށްގެން އެ މޮޑެލް ދައްކައިގެން ފަންޑިން ލިބޭނެ އިނގޭތޯ. ދުނިޔޭގެ ފަންޑިން އެޖެންސީތަކުގަ އެބަހުރި ހަމަ މި ދާއިރާއަށް ފަންޑް ކުރާ ސްޕެޝަލް ސެކްޓަރސްތަކެއް އެބަހުރި ކްރިއޭޓް ކޮށްފަ، އެބޭފުޅުންގެ ޓޯޓަލް ބަޖެޓް ތެރެއިން އެލޮކޭޓް ކޮށްފަ އެބަހުރި. އެހެންވީމަ އެއީ ނުކުރެވޭނެ ކަމެއް ނޫން، ކުރެވިދާނެ ކަމެއް ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ. މިހާރު އަޅުމެންނަށް ދިމާވެފަ އެންމެ ބޮޑު ގޮންޖެހުމަކީ މި ދާއިރާ ތަރުބިޔަތު ކޮށްފަ، މި ދާއިރާ ޓްރޭން ކޮށްފަ ތިބި މީހުން މަދީ. އެހެންވީމަ އަޅުމެން ބަލާނަން މުސްތަގުބަލުގަ ކިޔަވަން ތިބި ކުދިން މި ދާއިރާ އަހުލުވެރި ވޭތޯ، އެކުދިންނަށް ސްކޮލަރޝިޕް ދީގެން ނަމަވެސް. ދެން އޭގެ އިތުރަށް އެއީ އަޅުމެން މިއަދު މި ގޮނޑިތަކުން މި ތިބި އަޅުމެންނަށް ކިޔަވަދިނީ އޭރު ތިބި މީހުން. އެހެން ނޫން އަޅުމެން ނުތިބޭ ދެއްތޯ. އެހެންވީމަ އަންނަމުން ޖެނެރޭޝަނަށް މި ދާއިރާ ކިޔަވަދޭން އެބަޖެހޭ. އަޅުމެން ތެރޭގަ މަދު މި ކުންފުނި އެކްސްޕޭންޑް ވަމުން މިދާ ސައިޒަށް ބަލަންޏާ ފުށިދިއްގަރުފަޅު ހިއްކައިފި އެތަނަށް ވެސް އިންޖީނުގެ ބޭނުން. 100 ނުވަތަ 50 މެގަވޮޓްސް ޕަވާ ހައުސްއެއް ބޭނުން. އެހެންވީމަ މި ދާއިރާ މީހުން ބިނާ ކުރުން އަޅުގަނޑުގެ ވިސްނުމަކީ އަދިވެސް އިނގޭތޯ އިތުރަށް. ހަމަ ކިޔަވައިގެން ތިބި މޮޅެތި ކުދިން ގެނެސް އެ ކުދިންނަށް މިކޮޅުގަ ޓްރޭނިން ދީފަ އެ ކުދިން ކިޔެވުން ބޭރަށް ފޮނުވުން ސްކޮލަރޝިޕް ދީފަ. ދެން އޭގެ އިތުރަށް އަޅުމެން ޕަވަރ އެކްސްޕެންޝަން އެންނޭ ގާތްގަނޑަކަށް ވޭތުވެދިޔަ 5 އަހަރު އިތުރު ނިއު ޕްރޮޖެކްޓެއް ހިންގަފަ ދާނެ. އެހެންވީމަ އާ ޕްރޮޖެކްޓެއް ހިންގާ އަޅުމެން ޕަވަރ ސެކިއުރިޓީ ޔަގީން ކުރުން އެއީ އަޅުމެންގެ އެންމެ ބޮޑު މަޤްޞަދު. ޖުމްލަ ގޮތެއް ދަންނަވާލަން ބޭނުންވަނީ އަޅުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ ކަރަންޓް ނުކެނޑި މިއަންނަ ޕީކަށް ވެސް ކޭޓަ ކޮށްދޭނަމޭ. އަޅުމެން އެދޭ އެދުމަކީ އެނަޖީ ސޭވިން، އެނަޖީ ސޭވް ކުރާނެ ގޮތްތައް އެބަހުއްޓޭ ގޭގަ ތިއްބަވައިގެން ވެސް. އެހެންވީމަ ކަރަންޓް ބިލު ކުޑަކުރެވޭނެ މިވަގުތަށް ރައްޔިތުންނަށް އެންމެ ފަސޭހައިން ކަރަންޓް ބިލު ކުޑަކޮށްލެވޭނެ ގޮތަކީ ގޭގެ އެއާ ކޮންޑިޝަން އެއްޗެހި ބޭނުންވަންޏާ ކަނޑުވާލައްވާށޭ، އޮފްކޮށްލައްވާށޭ އިނގޭތޯ. އޭގެ އިތުރަށް އެނަޖީ ސޭވް ކުރެވޭނެ ހުރިހާ ކަމެއް ކޮށްދެއްވާށޭ. އަދި ކުދިންނަށް ބޮކި ނިއްވާލަން، އޭސީ ނިއްވާލަން، ދޮރު ލައްޕާލުން މި ދަސްކޮށްދިނީމަ ވަރަށް އެފިޝިއެންޓްކޮށް މި އަޅުމެން ގުޅިގެން ކުރެވިދާނެ ކަންތައްތަކެއް އެބަހުއްޓޭ މުޖުތަމަޢު ގުޅިގެން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ރައްޔިތުންނަށް ދަތިވާ ކަމެއް އަޅުމެންނަށް އަންގާދެއްވާށޭ ސޯޝަލް މީޑިއާ ނަމަވެސް. މިސާލަކަށް މަގުމަތީގެ ޓްރާންސްފޯމަރެއް ހުރުން، މަގެއް ބަންދުކޮށްފަ އޮތުން، މަގުމަތީގެ ކޭބަލް ހުރުން، އަޅުމެން އެޓެންޑް ވާނެ. އަޅުމެން ނުދެކެން އަޅުމެންނާ ހަމަޔަށް އަންނަ ޝަކުވާތަކެއް ޝަކުވާއެއް ކަމަކަށް. އެއީ ރައްޔިތުންނަށް އުނދަގޫވާތީ ދެއްތޯ. އަޅުމެންނަށް މުސާރަ މިދޭ ރައްޔިތުން، އެހެންވީމަ ރައްޔިތުންގެ ހިދުމަތު އަޅުމެން ތިބޭނެ. އެ ބޭފުޅުން ބޭނުންވާ ކަމެއް އަޅުމެންނާ ހަމަޔަށް ގެނައިމަ އެކަންތައް ފުއްދައިދޭނަން އަޅުމެން އިރާދަކުރެއްވިއްޔާ. އަޅުމެން ރައީސަށް ވެސް އަރުވާ ޔަގީންކަމަކީ، ރައީސްގެ ވިޝަންއާ އެއްގޮތަށް އަޅުމެން ކުންފުނި ހިންގާނެ، މުވައްޒަފުން ތިބީ އެގޮތަށޭ. އިރާދަކުރެއްވިއްޔާ ހަމަ ދުރުހެލި މުސްތަގުބަލެއް މި ކުންފުންޏަށް އަދި މި ކުންފުނީގެ މުވައްޒަފުންނަށް އަޅުމެން މި ދެކެނީ.